是小草，缕缕中红从云消。自古春风终绿袍，朗朗乾坤正气豪。莫道芊芊是小草，缕缕中红从云消。自古春风终绿袍，朗朗乾坤正气豪。正气豪。 丹阳一连城。服用下去，不但可以长生不老，而且…… 万岁！万岁，大喜呀！ 喜从何来？ 太医奏报，东宫李娘娘、西宫刘娘娘俱怀身孕。 你怎么讲？ 太医奏报，东宫李娘娘、西宫刘娘娘俱怀身孕。 哈哈哈哈哈！快宣两宫见驾。 是。万岁有旨，东西两宫金丹阁见驾。 贺喜万岁，喜乐隆重，启程大宋西域。 平身。 谢万岁。 平身。 谢万岁。 朕春秋已告，长发之时，窃喜两位爱妃俱怀乐家，今各赐金珠一枚，以为幸福。哪宫先生龙儿，即立为皇后。 万万岁！ 两位妃子。正宫殿，降旨天明，大事上明。江夏龙鳞会生新。 叹的是江夏龙儿接宋后。 爱妃。 万岁，这的是东宫比我造临盆。金口玉言送君的，怕的是后宫从此不太平。 万岁有旨，东宫李妃临产在先，恩准西宫刘妃请求，全权料理东宫产房收生事宜。娘娘，我已将狸猫剥去皮尾，待等东宫真的产下男孩，我们就 去吧。 是。 那个先生太子，立为皇后。那个先生太子，立为皇后。我怎能听天由命？多少年，费尽心机真聪明，为的是皇后之尊显贵身，愿意为大功告成，将灵琴掐了琴，一道圣旨落梅云。如今他是生太子，皇后金冠归他身，我不甘心，他人位高压我顶，我不甘心，江山不与我来继承。哪怕是鱼死网破，我也大器岂能不下的狠手没的良心。快去禀告皇上，李娘娘产下妖孽。 是。 传寇珠。 是。寇珠进见呐。娘娘，娘娘，你怎么了？寇珠，李娘娘产下妖孽，宫中定是妖气弥漫，我也身怀有孕，恐遭不祥。这帐幕之中装有污秽之物，命你将它送到御苑，丢入御河，为后宫去邪除灾。 遵旨下，东宫李妃产生妖孽，直接贬入冷宫，终老8年。 寇珠，这帐幕之中，一壁三光照，二禁与人交，一路之上，不准任何人擅自开启，如若不然，定要大祸临头。事不宜迟，快去，快去！ 遵旨。 领懿旨接帐。急出宫外。穿小径，绕回廊，驾车先来。徒儿快收金库，盒中污秽，新儿急为娘娘去邪除灾。不对呀，刘娘娘明明告诉我，盒中装的是污秽之物，怎么会？刘娘娘再三吩咐不准开盒，我岂可违背懿旨啊？谁？ 陈公公。 小寇子他为何神色不寇子，大清早的，你到御园来做什么？ 我啊，我给娘娘采花来了。公公，你呢？好，奉万岁之意，到南清宫给八贤王上寿。哪里来的婴儿哭声？ 公公，没有呀，公公，公公。公公。怪不得你方才饥荒烦躁，却原来帐里面有埋藏这婴儿的来历。你要细细讲。倘若是留半句，我要气走娘娘。 公公，你千万不能上奏啊！ 那你快说。 我不敢说。 你快讲。 我不能讲，公公，你就饶了我吧。 难道此事与两宫有关？寇珠啊，后宫中明争暗斗古来有，风风雨雨先尝。你可知是非各辩自魍魉，到头来引火自焚何一场？寇珠啊，是笑我把你引进宫，你的为人我知晓。寇珠啊，你快快将那真情讲，总算是天崩地裂，千难万险，有我陈琳替你来承当。 陈公公，这是上啊，乃是刘娘娘交付于我，她与我对上有之衷。 寇珠，刘娘娘何时将妆盒交付于你？ 刘娘娘拆下药盒之后， 她妆盒中装有 乃是污秽之物， 何时交到你手里？ 东宫产房 从何而来？ 我不知究竟。 怎料东宫临产分娩，并无男婴，就是婴儿。 是啊。 哎呀！你说一清二楚，这分明是李娘娘降生的婴儿，他乃是当今的太子啊！ 他是太子， 西宫太太子。快！ 啊，陈公公，你好早啊！ 你也不晚呐。 哎，你怎么急匆匆地到哪里去？ 奉万岁旨意，到南清宫见八贤王上寿。 哦，今天是八贤王40正辰，这个太子可风光体面呐。这王氏的招儿就红了你一个啦。 哈哈，郭公公真会说笑啊。我们当差的把皇上娘娘伺候好了，他们高了兴了，就算上上大吉。都是奴才，有什么风光体面的？ 哎，不不不不不不，奴才跟奴才可不一样。 哦。 你就好比那碧螺春，我啊，就是那个茶叶末，都是茶，味道可不一样。 郭公公真会说笑啊。哦，时候不早，告辞。 哦，请吧。哎，陈公公，请坐。 哦，郭公公还有什么事？ 陈公公，你这箧盒里装的是寿礼吧？ 正是。 是什么寿礼？ 御园采下的仙桃。郭公公没有事，我走了。 陈公公，刘娘娘对万岁爷送给八贤王的寿礼十分关怀，刚才说了，她要亲自过问。陈公公，娘娘有旨，我们可不能怠慢吧？ 啊，哈哈哈哈。 请。 哦，请。怀抱着箧盒，心当转。 陈公公，请， 请。进宫园心儿忽定，空中云雾，怕的是刘娘娘看出破绽，陈琳与太子明争 哦。娘娘有旨，陈琳觐见呐。 领旨。奴婢陈琳参见娘娘千岁。 平身。 千千岁。 陈公公，大清早的就为皇上准备寿礼，你辛苦啦。 为皇上娘娘当差，理当尽心尽力。 好，方才御花园都采了些什么桃啊？ 水蜜桃、玉浆桃，还有万寿蟠桃。 放在哪里？ 箧盒之内。 这可是皇上送的寿礼，你可仔细挑选过了？ 回禀娘娘，奴婢替万岁当差多年，别无所长，只会虚心诚实。哈哈哈哈，娘娘，你还信不过奴婢吗？ 你当差我是再放心也没有了。不过，这是皇上送给八贤王的寿礼，稍有疏失，让人家挑眼取笑，丢了皇上的体面事大。所以，这箧盒里的桃子，我要一一验看。 哦，娘娘要验桃，奴婢理当遵命。不过，可有一件，这箧盒和往年一样，贴有万岁爷的御封。奴婢不敢擅自开启呀。 啊，你是拿皇上来说事呀？看来你忘了我是什么人了。我要是硬把它揭下来，菜还个篮子。 有娘娘做主，你就把它打开吧。 哦，娘娘做主。 娘娘做主。 啊，是。刘娘娘，今年到八地来看，神灵是团团烈火，胸中传尊君君先得给。娘娘你看，这是什么桃？ 水蜜桃。哎，陈公公，这明明是玉浆桃，你怎么说是水蜜桃？ 哦，我当是娘娘问都有些什么道理。 娘娘问的是这一层是什么桃？ 玉浆桃。 那么水蜜桃在第二层喽。 那么我再看这第二层。啊。这才是水蜜桃香清脆，蜜香甜来果儿圆。 这桃子款款都让人嘴馋。 挑得还真不错啊。 请娘娘尝尝吧。 哎，这可是皇上送给八贤王的寿礼，我们能尝吗？哦，娘娘要吃桃，那好办，今年的御园承皇上隆恩，托娘娘洪福，是风调雨顺，硕果累累。放眼望去，到处都是一片肥圆饱满的仙桃。等奴婢拜寿回来，给娘娘采上几大装盒，娘娘吃了口中甜蜜，心里高兴。过几天养下个小太子，自然也是活泼泼、水灵灵，皇上不得这么欢喜疼爱的。 陈琳呐，你可真会说话呀！好了，时候不早了，你快到南清宫给八贤王上寿去吧。 遵旨。慢着！娘娘，你还没有看第三层呢。 怎么还有第三层？ 这种装盒都有第三层。 那么陈琳，我再看这第三层。天月奔地降临，兰影心慌乱。第三层好比是特命的判官，心儿是千万遍，叫那陈琳欢。为江山为才情，就有匹夫。保周全。 哦，娘娘可是等着你。 好，好，好，好。 哎呀，你能不能快一点啊？ 好，好，好。 哎呀，你倒是快一点啊！ 娘娘！娘娘，奴婢回报怎么去得及？陈琳呐，今明两天要定断。双喜临门，搿倒是好的呀，可累得我腰酸背痛，腰酸背痛，腰酸背痛，两腿麻木头发晕。怎么不见万岁爷的寿礼？哟，这不是陈公公吗？给你请安了。 哎呀，宁总管，你快把八贤王请到这里来，我有要事禀报。 哎，八贤王早就吩咐了，皇上的寿礼到来，必须大开仪门，鼓乐齐奏，香案接旨。哎， 这些礼仪也该免了。 免了？ 对，你得把八贤王悄悄地请到这里来，千万不要惊动别人。 悄悄地。 宁总管足智多谋，自有办法。 哎，狄娘娘就要临盆，我见了八贤王，只要说上一声狄娘娘有亲，就是有天大的事情，他都得放下。哦，请稍候，我去通报。 不要哭，不要哭，等千岁来了，再哭不迟。陈琳，陈琳奉旨前来拜寿，多谢兄王。3月之内，为何有婴儿哭声？千岁，这可不是寻常的婴儿呀！他是何人？他乃是当今的太子！啊，千岁！好狠毒的奸计！快将太子送入内宫。小心！东华门本是文官州，西华门武将兵。王公此次结金锁，情是人间第一流。 太子，这王宫内院的南清宫可是越看越大呀。 是啊，这么大的王宫内院，今后都要归太子掌管了呢。哎呀，太子，太子，慢点，太子。 咦，太子，这王宫内院怎么会有这么一座破烂房子？我去看看。 哎，太子，这是冷宫禁地，谁也不准擅自入内。 咦，我是太子，怎么就不能进去？ 太子，这是宫里的规矩啊。 什么规矩啊？我偏去，我偏去。 太子，太子，不能去，不能去。 不能擅上冷宫。哦，原来是寇宫人。 你是谁？ 我是冷宫总管秦凤。寇宫人到此何事啊？ 我代太子有功，一时错走道路，误入冷宫禁地。 哦，太子，太子在哪里？太子在哪里？ 已然闯进冷宫。 啊？哎呀，这可不得了！哦，我得赶紧看看去。哦。哎，你可不能进去，不能进去。 得找陈公公去。太子驾到！太子驾到！太子驾到！太子！哦。 冷宫总管秦凤参见太子千岁，千千岁。 平身。 谢太子。 你来干什么？ 哦，我给娘娘送膳来了。 哦，那就快请娘娘用膳。 是。 娘娘，你说。 娘娘，请用膳。 太子。陈公公。 过来伺候。 是。 太子。 这位娘娘到底是谁啊？ 她是李娘娘。 李娘娘，一位再好不过的娘娘。太子，我们还是回去吧。 且慢。 奴婢陈琳叩见娘娘。 太子， 娘娘，我们已经有7年没有见面了啊。 7年来，冷月深深凄苦苦，满腔的疑云迷雾似沉疴。今日里天仙公公来助我，望望你指点迷津莫含糊。 宫廷内风风雨雨，多谢哦。纵然是皇亲贵胄没奈何，陈琳我无知无能更无错，我只是身前违背一公啊奴。 当年临春在凤阁，往事历历记心头。因一生而变故，却为何平地起风波？ 风波都起有因果，我未曾目睹，不敢乱猜摸。 我生的苦是王家后， 望娘娘是真扎来想当初。 想当初是心清白本无辜。 既无辜，怎向庭外说明 什么情啊，说啊，我一句也听不懂。 陈公公和娘娘说的都是大人的话，难怪太子不懂。 大人的话，我就不懂啦。 你还小啊。 小小小，我都7岁啦。 你17岁了，是庚戌年生的。 对对对，正是庚戌年7月初9降生。我娘生的不是我一个，她生的是双胞胎。我弟弟跟我娘可像啊，可我跟我娘一点也不像。他们长的是长虎脸，我长的是圆虎脸。娘娘，你也是圆虎脸，我跟你倒是挺像的。公公，你看呢？ 是啊， 简直一模一样。 娘娘，我跟你一模一样啊！ 我的娇儿，她在哪里呀？去会生辰不忘，再不把真情讲，岂不是冷眼观望，袖手一旁，贴上心肠。太子。 干什么？ 太子，冷宫不宜久留，临别之前，你给娘娘行个大礼吧。 好，对，就像对你母后一样。娘娘在上，小王大礼叩拜。 娘娘。有千言万语难以明讲，这一拜，包春会为你，为你受伤。这一拜，黑夜走去黎明亮，这一拜，春风轻拂了沧桑，这一拜，悲喜交加轻轻扬。这一拜，伶牙愧是宝翠娘。太子，回去吧。 太子，我们回去吧。太子，不，太子，不，娘娘， 娘娘， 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 娘娘，娘娘，你要保重啊！太子， 娘娘。 太子。千年多贫贱，无人进冷宫，太子特传到，定有大事情。身在宫廷内，当在绣寝中，防止出差错，禀告国公公。皇儿，御宫累了吧？一点儿也不累。听说你刚才去了冷宫，怎么没有告诉我啊？ 母后，冷宫乃是禁地，儿臣不敢兵之母哎。 其实嘛，你是太子，百无禁忌。我只是担心冷宫那地方又黑又脏，怕把你吓坏了。 母后，冷宫是我自己要去的，你可不要怪寇珠啊。 只要你愿意不去啊，我就不责怪她。 母后，真好。刚才寇珠还担心你怪罪，让我不要告诉你。 哦，寇珠不让你告诉我？ 嗯。 到了冷宫，你们都看见了什么？ 见到了李娘娘。哎，对了，母后，你看我长得像谁？我长得像李娘娘。你不信？郑公公说像，寇珠也说像像像，简直一模一样。你说好还罢。 郑公公还说什么呀？ 郑公公和李娘娘说什么亲啊、忠啊，我一句也听不懂。 好了好了，你也累了，下去歇着吧。啊。 哦。 娘娘，寇珠素来行事谨慎，今日怎么一反常态？还有那陈琳。 他是太子，跟李娘娘长得一模一样。他是太子，跟李娘娘长得一模一样。 难道现在的太子会是当年的婴孩？ 可寇珠从未离开内廷，她怎能将婴儿送出宫外？ 哼，会不会另外串通，瞒天过海？ 你是说 陈琳？你想啊，当年寇珠怀抱张翰来到御花园，恰好陈琳也打从御花园而来，我们严宽审理的时候，那第三人可没有言呐。莫不是陈琳见着洁白也往上凑，偷偷地把婴孩送出了宫门？ 真是人心难测。 娘娘，不怕一万，只怕万一。 那你说怎么办？好，就这么办。小贱婢带子齐天把哀家欺，要不为还他担保天。横南殿说断寇珠来觐见。 娘娘有旨，寇珠觐见呐。 查真相，哀家要踏上黄泉。 奴婢寇珠参见娘娘。 寇珠，娘娘待你如何？ 恩重如山。 你既知恩重如山，为何背旨行事？ 娘娘，奴婢侍奉娘娘已有10载，只知尽心竭力，不敢背旨行事啊。 你为何带着太子去了冷宫，还搭上陈琳？回宫之后，为何不向我禀告？在冷宫之内，你和陈琳都说了些什么？ 娘娘，今天入宫，太子出于好奇，进了皇宫冷院，奴婢不敢贸然进入冷宫，才求助郑公公。奴婢未能阻止，又怕娘娘怪罪，故而不敢禀报。 你还敢顶嘴？告诉我，这些年来你都背着我干了些什么？ 娘娘，奴婢什么也没有干呐。 奴才，大胆！表面恭敬面带笑，暗地心肠我打！ 娘娘口出言，拖下去再打。 是。 看来，该让那个陈琳出场了。 是。娘娘有旨，陈琳进见呐。 领旨。景阳宫里景阳宫里去逛，清风送爽又香飘。小太子册封储君吉星照，也不忘，也不忘宝帐儿费尽心劳。奴婢陈琳参见娘娘千岁。 平身。 谢千岁。娘娘特传宣召奴婢，不知有何吩咐？ 有件事，非得你办不可。 奴婢理当尽心尽力。 好，有个奴才竟敢背旨欺天，你说该如何处置？ 哦，哪个奴才敢如此大胆？ 这个奴才你熟识得很。 哦，他是谁呀？ 你自己去看吧。 是。 太子，怎么没想到吧？ 哦，奴婢确实是没有想到啊。寇珠素来忠心耿耿，娘娘对她也是十分疼爱，不知今天为何对她如此重义？ 他表面恭敬，两面三刀，竟敢背着我做了他不该做的事情。 陈公公，你也知道，今天有功，太子执意要进冷宫看看，这才见到了李娘娘，可我也没有说什么，孩儿也没有做什么。 寇珠，刚才问了你半天，你是滴水不漏。现在陈公公一来，你的话可就多了。陈公公，你的面子不小啊。 看来把你找来是找对人了。 娘娘，你太抬举我陈琳了，不就是这件事吗？奴婢去问来。寇珠，太子要进冷宫，你当然当然不知。可你回宫以后，理该向娘娘禀报才是。 奴婢已经知罪了。 好，娘娘，寇珠触犯宫规，一是怕娘娘责怪，二是怕得罪太子，所以不敢向你禀报。如今你打也打了，罚也罚了，去消消气吧。寇珠，下次不可，下次不可。 照你这么么一说，事情就这样了啦？ 娘娘，你大人不计小人过，胸襟广阔，能容人吗？ 哼，我算是太宽容了，所以才有人敢卑职欺天。今天我定要他说出这些年来他都背着我干了些什么。 哦，娘娘既然吩咐，奴婢遵命就是。寇珠，娘娘的话，你可听清了？你还不与我快说？ 奴婢实在没有其他过犯呐。 哦，哈哈，娘娘，你看， 这这么说，你确实是问不出什么了。 是啊，再问也没有用啊。 照你这么个问法，他能招吗？ 哦，娘娘要奴婢怎样问法？ 陈公公，你大概忘了宫规了吧？ 陈琳，哀家赐你玉棍一根，请我狠狠地敲打寇珠，打一棍，问一声，问一声，打一棍，定要他招出实情。 陈公公，你接旨吧。陈公公，你这是在演戏吧？ 陈琳，你你手执玉棍，重起轻落，难道我是让你来哄孩子的吗？ 哦，娘娘，不是啊。现在我若从中敲打扣子，等明日娘娘心软了，气也消了，怪我把扣子打重了，奴婢确实是吃罪不起呀。 告诉你，谁叫我难受一时，我就叫他难受一世。你若不与我从重敲打，一并惩罚，给我狠狠地打。他把我逼上悬崖。三千场。可知他此番偷生两茫茫，曾令我无奈挥棍刺邙梁。想不到一做那虎豹豺狼，我咬紧牙关，挥棍来打上。陈琳。可知那困难当面常把陈琳坐两旁啊。 寇珠啊，陈公公往死里打你，你还不招吗？ 今再打。 打！花两啊。 你若不讲我命丧，几人怎能将你放？当年父子未曾忘，跪地发誓对上苍。惜今日当年婴儿已升为太子，万民仰，将来要继承帝位安家邦。看今日谁能偷生在狼山下，无情吧，开此宝之城中，百姓把陈琳给我绑了。 是。 慢。 还有人在。快讲。 有你。啊？有你。 娘娘，寇珠受刑不过，乱臣找娘娘，寇珠当不得了。 怎么当？ 怕她再冒犯娘娘。 你倒想得周到。 奴婢确实是为娘娘着想。 难道我是轻饶了她？ 这还可休讲。 只怕没有什么时候了。陈琳，你与我往死里打，绝不轻饶。看不见了吗？寇珠经过十载，深知子命难活，做子要奴去死，岂能逃脱刑罚？假使奴婢小产，任凭谁打谁错。纤纤小产，十指红芒，招风来把玉云相向，问其不是随风而散，散落山野，谁曾心凉？离离青春爱无香，看世间情如风云，魂，从云霄 天哪！ 纵观你带出少年，正气长存是骄傲。是骄傲。 奴婢陈琳叩见娘娘。 周公公，你终于来了。 娘娘啊，周公公，寇宫人不幸而亡，刘皇后诬告娘娘诛罪深重，万岁大怒，发下白绫一道，要赐娘娘自缢而亡。 千日一来，难逃一死，这是死，我也要死得个明白。 娘娘遭难，远比海深，世人屈指为所拯救。 娘娘啊，一往事，心中愤恨。7年前，娘娘分明是人满意。刘娘娘谋为夺取来的匡正娘娘参要紧，失去了礼貌还太子，将太子捉上命寇珠王马，与红离间，小寇珠不明真相，跑张河匆匆行，总会婴儿啼哭声。明真相难还正年少，女儿心。神灵相佑问究竟，断根坟地明月里，我二人同声相求，同气相应，冒险将太子送出宫门。八贤王抚养太子7年整，这储君本是你亲生，只怪这娘娘巧语招不应，我陈琳欲救不能，不贴不应，三心泣血，悲愤难平无计应。苍天呐，善良为何在何里？善良为何在哪里？娘娘娘娘，我这里腰牌一枚，请保娘娘逃出宫门。 不，这，不能，这。 陈公公，娘娘，青凤，你， 陈公公，奴婢罪不容褫，刚才闻听娘娘冤情，才知宫中竟有如此狠毒之人，若有冤枉之事，也要相助一臂之力。 难得你深明大义， 可是宫禁森严，只怕逃不出去。 娘娘，事到如今，只有委屈娘娘扮成太监模样，混出宫门。娘娘最恨你放火焚宫，掩人耳目。事不宜迟，娘娘，快走！ 陈公公， 娘娘。多加小心。 待我放火焚宫。见娘娘尸骸，切不要坏了大事。不是太后已死，一所前言。 启禀总管，检点火场，发现尸骸一具，可无足查证，乃是个男尸。 那李妃呢？ 她跑了。 哼，她一个妇道人家，怎么能独自逃出宫门？ 听守门禁军说，天亮之前，都总管陈琳曾将一个小太监模样的人送出宫去。啊，这是出门时所用腰牌。 哼，果然是都总管所用之物，快去禀报万岁。 是。 御林军。有。万岁有旨，将陈琳押出午门斩首。是。 我等不敢惊扰啊。 怎么，万岁还在炼丹？ 正在宫内炼丹。 尔等不敢惊扰？ 据说有八个脑袋也不敢。 闪开！ 哪管他天他地， 千岁 去疯。 千岁不可，千岁不可，千岁！ 哪个大胆在外唱钟？ 八贤王有要事求见。 曹德芳拜见兄王。 正在炼丹，你因何擅唱丹歌？ 启请万岁颁下诏书，午门之外赦回陈琳。 曹德芳，你敢是醉了？ 微臣不曾醉。 你病了？ 也不曾病。 不病不醉，因何为了一个小小的奴才，这样大惊小怪？你成何体统？ 哎呀，兄王啊，陈琳她虽是个小小的奴才，却为皇家立过大功。 何以见得？ 她 怎么样？ 她曾救过当今太子。 怪怪不得，怪不得，原来他救过你的儿子。 兄王啊，当今太子并非微臣亲生之子。 他不是你亲生之子，难道是朕亲生之子不成？ 糟，糟，糟！当今太子正是万岁亲生之子。 信口开河，出言荒唐。 句句是真，并无虚话。 何人为凭？ 陈琳为凭。 何人作证？ 陈琳作证。请万岁赦为陈琳问个明白。万岁，此事非同小可，关系大宋江山，宗庙社稷。 好，好，好，朕要杀陈琳，也要叫你口服心服。来呀！将陈琳押回，朕要亲自审问。 是。 千岁。陈琳，今日万岁亲审，关系社稷江山，你将那帝王之子一章一据，事实证明，是生是死，你就在此一举。 陈琳知道了。 千年亏来一旦轻，奴婢陈琳参见万岁。 陈琳，你可知罪？ 奴婢知罪。 罪犯哪条？ 皇上欺君。 你是怎样的皇上欺君？ 有仇不报，有恶不究，致使奸佞得逞，掩了仇害。 你何仇不报，何恶不究？谁是奸佞，哪个受害？你与朕从实地招来。 万岁，请万岁屏退左右。 两厢退下。陈琳，你从实地招来。 领旨。冤仇海的千年罪。伤心呐。李娘娘生下了活泼泼的婴儿小生命。他就是贵州王爷，大宋的储君。 住口！蔡妃李氏产下妖魔，怎说生下大宋储君？分明胡言乱语，信口雌黄，就该掌嘴！ 万岁，万岁！若用此言，叫陈琳怎样再奏，怎样再讲？ 怎么，他还有下情面奏，还要胡言乱语？ 万岁！ 是非不清，曲折不明，奴婢不敢不奏，不敢不讲。 难道你就不怕打？ 打死也要讲。 好啊，陈琳，你若讲得不差，朕便饶你一命，若有半点差错，休怪王法无情。 容止。庚戌年7月初9，江龙马中，石奸人偷梁换柱梦升天。小寇子有陈琳，姓甚名，冒凶险，暗送婴儿出宫门。 哦，既知他是笼中，就该如实奏明。擅将婴儿送出宫廷，你该当何罪？ 万岁！宫廷之中，既然有人能瞒天过海，将妖物换了太子，若是不将太子送出宫门，只怕性命休矣。 宫廷之外，阵亡之地，叫这婴儿何处隐藏，何处安身呐？ 万岁呀！小太子暖清宫里上八贤王七在寿阳是可惜，到如今长成了聪颖伶慧一贤君，天眷佑他贵重臣子重返龙庭。 生龙儿立储君是皇家根本，谁胆敢违天命，肆意妄行，使其梁换太子，害人害命，那罪魁祸元凶，他是何人？ 提起了这世人，他的名和姓，陈琳我心慌乱，忐忑不宁。求圣君显实情，出言不惊。陈方官托实言，把那罪魁祸首一一道来，奏明圣恩。言语之误，吞吞吐吐，迟疑不定，先问过皇上的罪名，此原因。 万岁爷既要你日夜告禀，你就该和盘托出周身听，怕什么一下半晌也不定，御阶前说的是有道理。 三公哎，三公哎，老眼中这张权柄，才能够翻手为云，覆手为雨，使起了皇太子害身害命，刘皇后就是那指使人呐。 陈琳，你一番话语分明有诈。 万岁，真实有诈。 为保婴儿一时不周，尚能宽宥，这悠悠7载，隐瞒不报，其罪难饶。 万岁！ 倘若真有这等大事，你等岂能不言不语，不禀不报，岂非有诈？ 万岁！ 明察秋毫，怎会轻信你的谎言？你快快认错服罪，寡人既往不咎。倘若知错不改，朕就要问你一个隐瞒真情、7年不报的欺君大罪。 万岁呀！奴婢一片真心，天日可表，所言之事，件件是真。 求王明鉴。 陈琳，你还不改口？ 就是将奴婢千刀万剐，也无可更改。 是啊。 一番话，实叫人难相信。这奇闻出宫廷，骇人听闻。 万岁！万岁！ 兄王，兄王！叫来人，烧红了九转铜钿。是年应查明他是真是假。 兄王！ 陈琳啊，陈琳，今日之言，空口无凭。你来来来，这里有烧红铜钿一座，你若敢用双手将它抛弃，怎辩信你所言是真？ 兄王啊，人非铁石，岂能以血肉之躯受此刀刃之刑？ 才气万倍，气痛而死，若非如此，叫臣怎信？ 兄王，兄王！ 哈哈哈哈哈哈！我陈琳一生，忠贞不渝，犯颜直谏，为的是大宋江山，伸张正气。不想未得君王信赖，反要以炮烙之刑一辩真伪。也罢，今日别无选择，只有珍重生命了。 君王不听忠言告，忠臣反将亡我招。我若改口把身报，天理人情两不靠。 罢罢罢罢，听将一死心俱飘。 人生去在今朝。打了下来。深溪中，怎会见？我愧对自己，愧对天。真错怪你了，万岁，求别过来。反了，反了！ 兄王， 御弟听旨。 万岁， 宣满朝文武，皇亲贵胄，皇后太子，速进金丹阁听候宣召。朕今日要当着众卿，赦李妃，斩妖后，陈太子平冤案，匡正天下，重整朝纲。 兄王圣明。万岁有旨，皇后、太子、皇亲贵胄，满朝文武皆可进金丹阁听候宣召。 领旨。万岁！ 兄王！ 万岁！ 兄王！兄王！ 万岁！万岁驾崩了！真实今出此，其情怪状。安可有独长理，真是荒唐。且吩咐将陈凡带到大堂上。 启大人，陈寿公谷中灌凤，可有指示？ 南清宫营中灌凤，八贤王之命， 前来求见。 包某与内廷素无来往，此事真要审案，岂能违抗？ 谷总管言道，奉命过府，怎会吓破一案？ 巧嘞，宁总管也是奉命过府，是为吓破而来。 呀，为审案两公道，更添迷茫。打开营门，有请。 是。打开营门，有请。 哟，宁总管， 谷总管， 你也来了。 可不是嘛。包大人，你好啊。 二位公公，请。二位公公同来此处，定有要事相告。 我二人同来，诚属巧合。 只有薄礼一份，请大人笑纳。 我这里也有薄礼一份，请大人笑纳。 哦呀，真礼如此丰厚，包拯无功，岂能收受？ 哎呀，你说收受，自然有功。 哦，但不知功在哪里？ 包大人，昨晚在宣德楼前。 吓破无颜说声君，太后娘娘心忽愤，吓破娘有言称，唯吾堂堂王家珍，娘娘她要亲身问，命我前来带犯人。 包大人，八贤王他闻得那吓破将他亲生恨，深深怒杀九品身，身为王府堂堂正，岂容吓破独身君？王爷他要亲身问，命我前来带犯人。 八贤王虽是皇上的亲爹，可他这么些年来九品朝臣，闭门谢客，不问政事，这回有必要亲自提审朝事人犯吗？ 总管之言有理，不过恕我斗胆，皇太后虽贵为国母，毕竟已算尊贵皇帝，区区一个小小风波，何必劳动她老人家烦心操劳呢？ 哼！ 事关重大，请包大人权衡轻重，将正犯交与我。交与我， 交与我， 交与我，交与我，交与我，交与我。 二位公公稍安勿躁。此案关系皇家，包拯年关携带。倘若未经审问，擅自作主，将侠仆送往他处，岂非犯了夺职之过？ 哼，皇上之事当朝要奏，可太子意也不能轻慢呐。 这 莫非包大人嫌这礼当太薄？ 哼！ 啊！ 哼！ 啊！啊！ 二位公公，抬头观看。大堂之上，悬挂着青丝玉匾，上书清正廉明四字。包某怎敢有负圣明？烦劳二位公公回禀太后阎王，恕包拯不能从命。包兴。 在。 理弹退还，奉茶送客。 是。 郭公公，包大人就这么个脾性，我们走吧。 包大人铁面无私，佩服，佩服。可我走之前，还想提你个醒。尽管如今贵称皇帝，可太后终究还是太后。 一命成败两公要，各不相让岂言高。此案非同等闲，有蹊跷。他令那深宫内院，王亲贵胄一同行下言多，绝非是寻常物。断此案，我万不可大意分毫。冤枉呐！旧人打他屁股，哎，真是稀罕事。 呀呀哎，衙门里不是都有这规矩吗？凡是结果告状，要打40大板，一样要打，何必磨蹭？求大人快快打我，也好安心听我告状啊！ 起来！ 哦，跪下！哦，跪下！ 这一案子告的什么状？ 告的是替母申冤大状。 你母现在何处？ 哎呀，在府衙之内。 莫非就是瞎婆？ 那个就是我阿姆娘。 她乃朝廷罪犯，你为她击鼓喊冤，可知刑法无情？ 大老爷，我阿姆娘昨晚上御街看灯，一时神经恍惚，吓喊了一声没根没叶的话，被抓到开封府衙。我想搭救我阿姆娘，又没有别的办法，只好激动打鼓，喊冤叫屈。这么一来，大人啊， 起来讲。 是。来告状，定挨板子屁股啊痛。勿救娘，她牢里受罪，我心里痛。屁股痛，心里个痛，想来想去我脑袋痛啊！一咬牙，我舌头痛，一跺脚脚跟痛。这个痛，哎，还是那个痛？这个，这个，那个，这个，这个，那个，哎呀，我的青天老大人啊，救我娘，我不怕痛，我不怕痛。 听你之言，倒是一个孝子，免去40大板，起来讲。 谢谢大老爷，嘿嘿，搿个就是当孝子的好处啊。 你叫何名字？ 小人樊仲华。 多大年纪？ 回禀大老爷，到底几岁，我也搞不清楚。 人生天地之间，怎么不知年岁？ 大老爷，小人从小没有爹，没有娘，没有人告诉我活了几岁。 方才言道，瞎婆乃是你母，怎说无爹无娘？ 哎呀，大老爷哎！婆婆不是我亲娘，我亲娘不知在何方。10年前碰到瞎眼的她，认作义母当亲娘，一时间个老年痴呆天天发啦，哎呀发啦，哎呀天天发。请老爷高抬贵手，放了我那疯疯癫癫、呆头呆脑、稀里糊涂个妈娘哎，啊，青天大老爷啊，请侬放了我个可怜个妈娘。 若是疯癫，自当放回，稍事审问，便知真假。王朝。 在。 将瞎婆带上堂来。 是。 阿姆娘，阿姆娘，阿姆娘， 怎么？ 阿姆娘， 你怎么也来了？ 我救你来了。 我儿岂能救得了为娘？ 救得了，救得了。可你一定要按照我说的做。 哦，怎样做才好？ 头一样要记住，你患了老年痴呆，昨晚上玄德楼前走火入魔，喊错了儿子，你其实叫的不是皇帝，是我。 昨晚为娘叫的，却是宝。 哎呀，我的老祖宗啊！进了官府门，说话要小心，老实不老实，一定要留神。一个不当心，簪子、棒子、镣铐、皮鞭、棍子，噼里啪啦，该头该脑，又喊转响。快，我阿妈娘有犯病了不是？ 大人，下部犯病不能跪拜。免去跪拜，设椅挨坐。 是。下部，我家大人可怜你有病，今日设椅挨坐，你好好坐下，小心答话吧。 谢大人。 这一妇人什么姓氏，家住哪里？ 贫妇姓李，久居汴梁，荒郊之外。 家中还有何人？ 啊，只有一个养子。 就是我。不许多口。 因何双目失明？ 泪水哭坏双眼。 元宵佳节到玄德楼前作甚？ 前去观灯。 既然双目失明，何言观灯？ 啊，有次清晨，大放花灯，贫妇心中喜悦，赶到玄德楼前，听一听万众欢呼之声，感受一番举国同庆之乐，一了心头所愿。 乘兴而来，情有可原，却为何出言不逊，亵渎圣君？ 啊，回禀大人，贫妇素有疯癫之癖，既闻此事，便按捺不住，胡言乱语了。 当真如此？ 贫妇不敢隐瞒。 小人可以作证。 你怎么又来了？ 哼，尔等言出如常。 怎见得？ 你坐在一旁，听我道来。方才言道，你有疯癫之病，答话之中言语清晰，举止稳重，此乃一出。你自称贫妇，久居荒野，偏能知晓朝廷大事，此乃二出。你泪水哭坏双眼，定有满腹苦情，怎会有那闲情逸趣，远逃进京，观赏花灯，此乃三出。似你这样言不由衷，丘虚的人，实则言言以假乱真。你把我开封府当作什么地方？你将俺包拯当作什么样人？ 怎么，堂房中的乃是包拯包大人么？ 阿妈娘哎，堂上坐的就是那个钦紫水明日金的包青天呐！ 好啊！那包拯耿直无私，深明心，平原安，狄青夫当在青天。望乡地土人的。来见，又怕他力不从心，难得去见。我看你眉宇间愁云片片，分明有千重怨恨郁结心间。若能够伸冤又探出来见，我保证定与你大结有伴。 包卿！ 啊！两厢退下。小童有何冤枉，一一诉来。 提起了伤心事，泪如雨下。血生成恨无涯。 慢慢讲来。 想当年，在深宫陪王冤家，风尘飞冲江上有家，谁料想赵王后，生气血打逃出了皇宫园，魂断金 身为宸妃，有何凭证？ 先王所赐金珠为证。 请侍女进宫理呀。黄金珠卷玉书，情心不假。却怎能判定他所言不差？李宸妃，他临此时才念他。一层，画影图形手间拿，十余年就安一笑，你游玩王法，按律规送内廷，两罪并罚。 什么？你要将我送回宫廷，交与那刘氏奸妃？ 哈，你怎敢辱骂当今太后？ 他为得后位，谎报身居，将我置于死地。他暗设毒计，瞒天过海，用妖物换走我亲生养下的太子。我怎能不恨，怎能不怨，怎能不骂？休当我出言不逊有虚张，18年的血海深仇只枉讲。你可知当今万岁是我亲生？ 听此言，冷汗涔涔，自觉地穿天塌。一时间难分真与假。你可有知情的人证？到公堂。 内廷中老臣的举过太子家，八贤王匿藏婴儿无人觉察，若能够到公堂，得不到话，那天罚的官司就是他。 八贤王青天有旨，位高势大。为什么18年隐忍不发？此一案扑朔迷离，只看今夜少夫人一步行错可不差。老人家在衙中暂且住下，臣来。在，宴请良医，为老人家调治双眼。 是。 黄巢、马汉。 在。 严正为寻踪迹，再把那陈琳启禀总管，奉太后之命到香山寺去找陈琳，不想开封府王长马欢也到了那里。 什么？陈琳让他们带走了？ 放心吧，奴婢抢先一步把她带到这里来了。 好，按太后吩咐行事。 是。太后有旨，陈琳觐见呐。 领旨。11年伤心事。不堪回首。奴婢陈琳见驾，太后千岁，千千岁。 平身。 谢太后。 陈琳，我们已多少日子没有见面啦？ 啊，回太后的话，奴婢只知尽心服役，不计时日，故而算不清有多少日子了。 这么多年在香山寺做苦役，你就没有一点抱怨之心吗？ 啊，蒙太后恩赦，陈琳才留下一条性命，已是感恩不尽，岂敢抱怨半分呐？ 这倒真是难得呀！没想到你是这样忠心本分。 哼，只怕他忠的不是太后娘娘。 哦，那是谁呀？是那个身患此罪的李娘娘。 啊，启奏太后，那李氏才妃10余年前失踪不见，怕是早已死于非命，哪里还谈得上对她忠与不忠啊？ 哼，哼，起来，起来说话。 谢太后。 我来问你，要是如今那个李娘娘还活在人世呢？ 啊，这是没有的事。太后，说笑了。 这不是笑话。我来告诉你，才妃她元宵之夜一出夜观廊，熏得楼前熟生烟，如今在开封府衙内受监。 陈琳苦苦熬煎11年。 你总算盼到这一天了吧？ 太后，奴婢11年来是行尸走肉，早已什么都不欠，什么都不挂了。 可现在你又该活过来了，你的忠心总算有地方施展了。 是啊，11年了，不容易呀。你也该有个结果了。 啊，太后娘娘啊！奴婢自幼经得大难，就此在宫廷之中，万般当以主子之命行事，祈求娘娘容情见谅啊！ 哼！哀家相信你忠心不二，相信你说话算话。起来，起来说话。 谢娘娘。 元宵晚上，哀家受了惊吓，着了风寒，太医开了一剂汤药，说保我药到病除。郭槐， 在。 掌药的奴才找来了没有啊？ 掌药的奴才已然找来。 哦，是谁呀？ 他就是陈琳。 啊！哀家刚刚说过，陈琳的忠心我信得过，那就把药给他。 陈公公，替太后掌药吧。 啊。药中有诈显已见，分明是，分明是杀人灭口，送我陈琳赴黄泉。情急无奈强睁眼，一时不明，请教台前。 哦，陈公公要请教我。 郭总管，古往今来从古往今，忠臣天子将药尝，太后常将你封赏，可见你忠心一片为娘娘，如今是奉天千安，宁将千言发。为仔尽忠亲口讲呀唱。 照你这么说，这牙该我来尝了。 这样一个尽忠的良计，陈琳不敢与总管争夺。 我要是不想尝试， 你岂能坦率拒绝？ 这是拒绝又怎么样？ 你总不会让太后难堪吧？ 好，尝，尝，尝。娘娘恩准能尝，在所不辞尝牙汤。 太后，请太后好生将这奉天牙，药到病除复安康。奴婢告退。 慢着！这牙还有那第二副。这回该轮到陈公公你了。陈公公 啊， 请。 啊，好，好，好。 请啊。 啊，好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 。这厢秋生皮结难，在了我更凶残。取我性命在金房，岂肯待到五更天？临死前，禁不住高声骂。奸妃，狗奸贼！到九泉我也要血恨深渊。 好啊！你这下贱的奴才，今天总算说出实话来了，不怕告诉你，烧了你这紫禁城，李妃靠在平原城，无凭无据怎与哀家对？我依然是当今太后温如龙楼。 恐怕这世间忠义之士尚未死去，正直之人还没有杀气呐！ 你是十八阎王是不是？他要是有能耐、有胆量翻这个案子，为什么11年来闭门不出，沉默不语，连看都不敢来看你？ 先王冤家之仇，军国大权都捏在太后手里，不要说八阎王，就是皇上，不也得处处顺着太后吗？ 你们这杀你不得。 我是先王的禁妇，你们不得杀我。 就是因为这个，我才让你多活了11年。今天只不过给你一个替子上阳的机会，结果如何，全看你自己的造化了。你这该死的奴才！ 我虽是个奴才，在这宫中低沉三分，可比起你们来，只连此命是非通身经有神谁？不要以为位高权重，可以为所欲为。等着吧，等着吧，皇天后土不会饶恕你们的。哦，耶！ 盼苍天，降下千斤重，灭尽那世间厉鬼与凶杀。 国安。 有。 此事当禀南清宫八贤王知晓，就说陈琳替子上阳，不应审问。 是。 国安。 在。 命廷尉内定钦差，速往开封府，督办审理案犯事宜，责令包拯从速结案。若敢违旨，严惩不贷。 遵旨。 跟我斗。会，私烟熏天。杀陈琳灭倭寇，图穷匕见滔天罪，恰正好一目了然。循律法，平冤案，我刻不容缓。大人，陈琳已死，无人作证，杀童之案凶多吉少。 无人证，难断案，我步履维艰。 启禀大人，八贤王来访。 哦，快快有请。 是。 包大人，本王不请自来了。 贤王驾到，保证大理公义。 不消。 贤王怒气冲冲，想必为薛蟠一案而来。 正是为薛蟠一案而来。我且问你，此案可已查清？ 尚未查清。 可曾断明？ 尚未断明。 你可知晓，真人陈琳已然被害？ 方闻噩耗，激愤难平。 激愤难平？哼，是你这样不慌不忙，慢条斯理，只怕知情者将被杀尽，蒙冤者出头无日也。 此案祸首非同常人，他身在皇城，私烟熏天，包拯欲破此案，只恐有心而无力。 他人素有忠良之誉，贤臣之名，焉能防危图而却步，遇危难而退避？你岂不是空坐开封府，妄称包青天？ 贤王之言，莫非责怪包拯无能？ 非是我怪你无能，实是你当为而不为。 当为而不为者，并非包拯。 他是哪个？ 就是贤王。 此话怎讲？ 贤王容禀，此案事关社稷，内及宫廷，盘根错节，扑朔迷离，知情者多遭陷害，蒙冤者翻案无日。贤王身为贵胄，皇家至亲，宗庙之事，情在胸臆。待到案发始末，薛蟠来历，宫廷争斗，后果前因，当一清二楚，了如指掌。然18年来，却沉默不言，缄口不语，闭门不出，销声匿迹。如此行事，岂非当断而不断，当为而不为？贤爷呀，贤爷！阎王爷位高声名重，理应当挺身要奏功。愿为人害，我心针穿痛伤胃，又难解恨难挨，恰似烈火封棺材，今日岂能再忍耐？就算亲生对郎才，就算今夜愿意在，要叫那阴霾尽扫。天时开。好啊！磨难受尽肝胆在，久病缠身医不衰。阎王亲上受一拜。这一拜，拜的是讨你归来。讨你归来。 请问大人，李氏娘娘现在何处？ 现在后衙。 可怜她受尽磨难，双眼哭瞎。 阎王宽心，保证请来良医，已算治好了她的双眼。 怎么，她已在上报复命了？好，好，快快请出，容我拜见。 人来。 在。 有请李娘娘。 是。有请李娘娘。包拯参见娘娘。启禀大人，门外有一陌生女子来回转悠，行迹可疑。我把她带到府内问话，她说受人之托，有要事求见大人。 小小女子有何要事？ 她不肯细讲，只说与宣德烈案有关。 事有蹊跷，唤她进来，我与娘娘阎王一同问话。 是。小女子，上面说的就是包大人，有话快说吧。的机密大事，要向包大人单独告禀。 堂上坐的并无闲人，你只管讲来。 这，既然大人不便，小女子暂且告退。 且慢，这一女子，你上前来。可是， 皇嫂，皇嫂， 娘娘珍重。 娘娘，莫非你是玉宸宫李娘娘？ 正是玉宸宫李娘娘。 李娘娘，可是啊， 皇嫂。 娘娘缠绵悱恻，小女子并非口吃啊。 你是何人？ 因何到此，慢慢讲来。 大人，娘娘啊！我本是寇珠姐姐的小胞妹，严相访冒苦事，仗义相伴才升官。入宫门，她离乡别井11载，穿过好芳心相温永难归。爹和娘含恨从天双双去抛下我孤苦伶仃，凄凄惨惨受寒飞。陈公公怜悯我义无女，来称谓，欲将我接进京降，在表姑家中长相随。遭劫难倍有情，他不为不奈，感恩得我长寿些，送酒送饭入宫会，他安歇学书藏匿锦囊内，交付我深藏茶园，待机而归。今日里冒死献书，把英灵告慰，望娘娘多谦惠，包大人真不为，惜尘缘成见尘，无愧那王法圣圣，终无愧。恨你！ 谢谢大娘子。成林啊，成林！成林血书伪铁证，昭雪平冤成元凶。 启禀大人，内廷钦差陈寿宫中官郭槐前来传旨。 怎么，郭槐前来传旨？ 正是。 他来得正好，报信。 在。 大摆酒宴，我要与郭总管开怀痛饮。 大人之意？ 有道是寻常之路，寻常歌，非常之道，非常饮。报信。 在。 襄安节制，盛宴款待，我要与郭总管开怀痛饮。 是。 郭公公，请啊！当朝啦！哈哈哈哈哈哈！ 哈哈哈哈！郭公公，坐好。哈哈哈哈哈！郭公公。哈哈哈哈哈！好酒，好酒。饱喝此酒一醉，乱了手脚。员公今与温和诚意相邀。料定他难绝恶，计穷谋少。也只得沉水退走，俯首求饶。 郭公公，来来来来来。啊，郭公公，你坐稳了，在这儿歇歇，小的去去就来。 哎，回来。本总管是来宣读懿旨、查验断案的，怎么把我撂在冷板凳上不管啦？ 哎呀，方才包大人盛宴款待，这会儿请你后堂歇歇，哎，怎么就怠慢你了呢？ 包拯他到哪里去了？ 他…… 啊！嘘！ 别让他们听见，要听见了，就要去找包大人喊冤，哎，大人怎么应付得过来？ 喊冤？他们找包大人喊冤，他们是谁啊？ 谁？这小的就不好说了。 啊，这有什么不好说的？ 他们呐，都是几个孤魂野鬼。 啊！不许胡说。 你来看。 这开封府里怎么神神叨叨的？ 怎么，你老人家还不知道啊？ 知道什么？ 哎呀，我的总管大老爷呀！包大人众人挡，夜观引来热鬼呀。白日里管的是大宋天下83州，黎民百姓诉讼状，到夜晚管的鬼，又引的几个冤枉，新老冤案一桩桩，新老冤案一桩桩。 这真有此事啊？这是什么声音？ 这就是鬼哭神号。 这厅堂里应该多点些灯火才是啊。 倒是候了，包大人开堂审案，我要去伺候着。 啊，哎呀，不许走，不许走，不许走！我不怕，我不怕。来，来，来人呐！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  你还我命来！ 你是什么人？ 奸臣，你不认识我了吗？啊，有名地府，哎呀呀呀呀，包大人！ 郭槐，有一冤鬼在阴曹地府把你告下了。 我家素来忠厚老实，怎么会有人告我啊？ 18年前，玉宸宫中，你做下什么伤天害理之事，还不从实招来？ 哦，18年，那玉宸宫，哎呀呀呀呀，我实在是记不起来了啊。 众官爷。 有。 没立了班夫，少管了油锅，将郭槐送往丰都城，与众恶鬼同刑。 哎呀呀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 ！哎呀，包大人，包大人饶命啊！包大人饶命啊！饶命啊！ 查验生死簿，看那郭槐阳寿可期。 启禀大人，郭槐阳寿73岁，只因犯下弥天大罪，只了阳寿20年。 听了。善恶昭昭归人间，冤冤相报理当传。查相罪恶20年，招供认罪大堂前。 快招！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  哎呀，20年，我要活！杀人害命李茂安，桩桩件件无虚言，留后与我同谋算，偷天换日18年。 18年前，你是怎样陷害李氏娘娘？ 误她生下妖孽。 妖孽乃是何物？ 乃是剥皮的狸猫。 你怎么讲？ 乃是剥皮的狸猫啊！ 当堂打下，手无足印。 打！郭槐，你抬头观看。 这是怎么回事？ 郭槐，现有供状在此，你还有何言答对？ 啊，包瞎子，你这是刑讯逼供啊！你不要得意得太早了，太后终究还是太后。 把他押下去。 是。啊！你们干什么？你们干什么？你们干什么？ 圣旨下。 接旨。 包拯接旨。皇上有旨，开封府尹包拯审案无理，音讯无实，传令立时三刻将人犯送进宫内，请皇太后亲自量刑发落。 这…… 包大人，你不至于抗旨不遵吧？ 接旨。公公，太保正上殿面君，在所不辞。 你敢违抗君命？ 住口！包卿何人抗旨？青天湛湛未可欺，不从相去终有期。若得一见心头结，何惧生死在旦夕。 走吧。 娘娘，哀家自当去也。 阿姆娘，阿姆娘，阿姆娘！包大人，这不是眼睁睁地看着我阿姆娘往火坑里跳吗？ 包大人，难道是大宋朝就没有天理公道了吗？ 早晓得这样，怎不是带我阿姆娘回到破瓦寒窑，那破瓦再旧，寒窑再冷，也比这皇宫内院多几分人情温暖。我万重华，就是沿街乞讨，四乡要饭，也会催他老人家一辈子啊！阿姆娘啊！ 娘娘大人实可贵，重华真情关心悲。面对着滔天祸，我有进无退。 大人，大人，大人，包大人，大人，包大人。 包龙图断不能屈从命。太后，启禀太后娘娘，李氏在位，带进宫来了。 哦，那郭槐呢？ 说是久在不醒，还在府衙闷头大睡。 你相信这是真的吗？ 奴婢不信，可包瞎子不好对付。 哼，李氏在位，到了哀家手中，包瞎子再厉害，也无计奈何了。 奴婢去把他刺死了。 糊涂！当着众臣的面，把他押出开封府，堂而皇之带进神水宫，能这样不明不白处置了吗？别说包拯不是省油的灯，皇上也不再是可以任意摆布的孩子了。再说郭槐究竟怎样了，谁心里都没有底。一步不认，万劫不复，再也不敢走错一步了。 奴婢有灯，请太后明示。 先是安置陈家。 那如今？ 以礼相待，说我有请。 是。去，将兵心改，曾非我。岂是3岁的小毛孩。你若顽固不思改，那太子成礼前车之鉴，就是你的将来。你到底要我怎样？我要你从此不再提那桩有辱先王威名的往事，从此打消攀枝寻子的绯闻之念。怎么，要我从此断绝母子情缘？不错。青山可考，人海可栖，身为人母，你与这骨肉亲情，我是断难抛弃。我本是奸臣。曾为人妻十余载，胎动腹中生母爱，一朝分明难释怀。难释怀，骨肉相依连血脉，割不断来分不开。你也曾尝过至亲爱，你也曾生养小婴儿，你也曾经历丧儿痛，却为何留下恶手吞银来？你不依不饶心肠毒的，不依不饶心肠毒的，真是个人性凛冽，恨似狼藉。哀家一片好心，你不要不识好歹。休道我不识好歹，看透你暗中怀鬼胎。若贪图富贵被收买，以礼公道用人吗？你想找死吗？落入你手，焉得不死？哼，那我来成全你。不过，要杀你的不是我，是你那个客死异乡的亲生儿子。救启禀太后，皇上驾到。 接驾。 是。 孩儿参拜母后。 皇儿免礼。 哎，母后为何长叹呐？ 啊，这位宣德楼一事。 此事想已结案了。 那包拯审案独立，私事案外，欺严小札，为娘提进宫来亲自审问，不料他不但恶言辱骂为娘不忠，还破口大骂皇上。 大胆疯婆，竟敢如此，母后怎样发落？ 如此疯婆，就算凌迟活剐也不为过。不过，这道杀人的诏书，还需皇儿亲自颁布。 启奏皇上太后，包拯和郭槐进宫复旨。 太后已亲自审案，还要他二人复的什么旨啊？ 奴婢也是这么说，可包拯言道，此案非同一般，他与郭总管已然查明案由，特来金殿面君。 既如此，就宣他们到神秀宫中复旨。 是。 等等，是包拯和郭槐一起来的吗？ 正是。 啊，既如此，就请他们一同 进宫。 是。万岁有旨，包拯、郭槐神秀宫见驾。 领旨。大步流星啊，行走。 奴婢郭槐见驾，吾皇万岁，太后千岁。 郭槐，你为何铁链缠身？ 是啊，为何铁链缠身？ 哎呀，太后啊，那包瞎子目无王法，抗旨不从，把我堂堂内廷钦差当作罪犯审问，他这是陷害忠良，欺君罔上啊！ 怎么，包拯，是你审问了郭槐？ 乃是微臣。 是你叫他铁链缠身？ 也是微臣。 包拯，你这是何意呀？ 郭槐奉旨监审，原是内廷钦差，涉案杀人害命，就是罪犯死囚。 哎呀，他胡说，这是诬陷。 若问内中隐情，容臣详细告禀。 且将锁链摘下，站立一旁答话。 谢万岁。 包拯，事出何因，速速奏明。 启奏万岁，微臣查明，郭槐之罪与宣德楼一案紧相关联。 区区下部万金，怎会牵连内廷总管？分明夸大其词。 母后切勿焦躁，但听包拯详奏呀。 容奏。18年前，玉宸宫中，李氏宸妃产下一子，谁料遭人陷害，初生婴儿，竟被唤作不皮狸猫。陈妃当日冷宫，幸得宫人搭救，逃出皇城，直至京城元宵，方始回到汴梁。万岁，你道她是何人？ 她是何人？ 她就是宣德楼前的香火。 哦，那香火就是当年的陈妃。 何以见得香火就是陈妃，陈妃就是香火？ 她怀中带有先王所赐金珠，万岁请看。 果然是李氏陈妃，如此大案，不知是何人所为？ 真凶主犯不是别人，他就是郭槐。焉有郭槐亲口供状，万岁请看。 哎呀，这是假的，假的！ 住口！ 18载冤一场，索债至今未清偿。一纸供状明真相，郭槐罪责难掩藏。 自刎霹雳当头响，此案惊传入皇阳。望想起11年前初见面，就在那幽暗牌楼的冷宫墙。 慈母两相情，似见梦中人。前生未曾识，缘何如此亲？缘何如此亲？ 皇上，皇上。 啊，母后。 我看此案不必再审了。 为何不审呢？ 他二人各执一词，真假难辨，仓促之间，唯恐错判。 母后不必担忧，孩儿详察细看，定有分晓。啊，郭槐，供状是真是假，你要从实地讲来。 哎呀，万岁，这供状乃是包拯凭空捏造，并非奴婢所供啊。 这供状之上盖有郭槐手墨足印，若是不信，当堂查验。 当堂验来。 是。手墨足印，俱都是真。郭槐，你还有何话讲？ 哎呀，万岁，手墨足印虽然不假，可那是屈打成招，逼供所致啊！ 屈打成招， 逼供所致啊！ 包拯，你怎敢刑讯拷打三宫总管呐？ 微臣受命审案，依律行刑，纵然打他，有何不可？ 要不是你打我，我能具供吗？哎呀，万岁，他打得奴婢我好惨呐！ 看他如此疼痛，定然伤势沉重，请万岁当堂验伤。 即刻验伤。 是。不要验了。奴奴婢身上没有伤。 万岁！郭外观杀弥天荒，婵儿反而实荒唐。欺瞒圣君不自量，掩耳盗铃入营堂。若卿下诏审查访，陈元凶自何首？澄清是非，洗雪沉冤，君臣同心，力争朝纲。大宝枕咄咄逼人，尽在不妨。 纵然我浑身是寇，巧舌是王也难补偿。 此案迷离云雾障，欲投石骗其妻，叫人为难怎作主张？且看他在四川何等凄凉。我只得查音传，理得讨讲。郭外。 太后。 哀家待你恩德广，今你欲入身后王，愿我一朝变了样，到头来自从苦果自身尝。儿听此言心安详，愿报此生恩，先报王娘。万岁，不必礼貌非王相，杀人害命我心慌，冤狱投来早有之，我一人在念，我一人在担。 他当奸臣，他当奸臣难自量，一经死亡苦头开膛。 且慢，冤案未结，请万岁暂缓发落。将郭外押进锁牢，听旨而斩。 是。 快走！ 太后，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 太后啊！ 哎呀，真是没想到啊！这个郭外竟然背着哀家导引逆子，欺君罔上，先王上当不说，却连哀家这些年都被蒙骗过去了。 既是积年沉冤，就该为李氏娘娘平冤昭雪。 哦，哦，积年沉冤理当昭雪。我看这样吧，请皇上拟旨一道，册封她为陈太妃，裁令御史建造离宫一座，让她舒舒服服安享暮年，你看可好啊？ 母后此议甚好啊！ 既如此，那就这样结案吧。 万岁，依臣看来，能让陈妃娘娘安享暮年者，唯有一件。 哦，哪一件？ 容她母子团聚，国族重圆。 那陈妃之子，他还活在人世吗？ 那陈妃之子，他还活在人间。 你胡说！那陈妃所生之子，早就抛进御河，死而非命。 哼，母后，此事你是如何知晓的呀？是啊，太后既被蒙骗，你是怎样知晓？ 哼，不要问我怎样知晓，反正她死了，再也活不过来了。从今以后，谁也不准提她了。 这是为何啊？皆因此事与万岁息息相关。 包拯，你说出此话，就不要闹腾了吗？ 为了大宋江山，包拯何惧之有？他是何人？他就是举龙楼等大宝，君临天下，执掌江山的万岁。夜入陈琳，血书于前，万岁详察。 启奏万岁，八贤王闯宫，宣王后进宫。 好的方进宫求赦免。 王后，王后行此大礼，为何来？ 见约名为18年。 王后， 初春王后未发典，一夜真情实有缘，吴王本是先帝后，强盗之中一名员。因与忠良相连连，冒死救驾于河边，而今理该先设宴，怎血书皆设宴？李娘娘本是万岁深深龙妈。正本清源在今天。你好，金章。 水落石出了，真相大白了。你们，你们也该心满意足了吧？想当初，费尽心机谋位，到如今，咎由自取才功毁。不要忘了。先王做的是荒唐遗诏书，先王行的是罪人官司不。皇上啊，小心你家千万莫糊涂，罪孽老账簿。恐怕是悬。哦。皇上，好自为之吧。 万岁！ 万岁！ 此案非比寻常，万万不可草率。末日从长计议，留待稍后再讲。 从长计议？ 从长计议。 稍后再讲？ 稍后再讲。 难道李氏娘娘一生不再伸冤吗？ 先王的正义，社稷的安稳，昭示天下的平静，叫朕如何处置？如何处置啊？ 万岁，你此言差矣。天下兴亡，千秋间，以正治国安民。故相见甚大。合府同仇百姓你若想息事宁人，免祸乱，莫忘了屈杀的无辜，血斑斑呐。君不见，寇珠捐躯无悔冤，秦梦杀身心坦然。陈公公临危不忘唱米娟。一心女，她与那曹氏宗庙王家这是什么相关？为什么你不反过来寻难？不知为公的正道正义王法大于天，官司保证万年间，为江山为民。官途出言呐。皇娘，快快气出我那亲生的皇娘！ 万岁有旨，鼓乐齐奏， 钟磬和鸣，恭请太后娘娘上殿。请好。